తర్వాత దినేష్ గారిని వేదిక మీదకి రావాల్సిందిగా కోరుచున్నాం. దినేష్ గారు స్టేజ్ మీదకి రావాల్సింది కోరుకుంటున్నాం. ఈ రోజు 15 మంది దివ్యాంగుల జంటలకు భార్యాభర్తలకు రైస్ కూడా అందిస్తూ ఉన్నారు దినేష్ గారు. వారిని సాధారణంగా వేదిక మీదకి ఆహ్వానిస్తున్నాం. సార్ గట్టిగా కనపడడంతో వారికి ప్లీజ్ వెల్కమ్ సార్. ఒకసారి గట్టిగా కర్ణాటకలో క్లాస్ పెట్టాలి. ఈరోజు దాదాపు 10 మంది దివ్యాంగులకు సార్ రైస్ అందిస్తూ ఉన్నారు. దినేష్ సార్ దాదాపు నెల రోజులుగా మేము చేసే ఈ కార్యక్రమానికి మాకు చేతులు అందిస్తూ మాకు అన్ని విధాలుగా సపోర్ట్ ఇస్తూ ఉన్నారు. ఈ రోజు మా ఆహ్వానాన్ని మన్నించి వారు వచ్చినందుకు మా ఆహ్వానాన్ని మా సన్మానాన్ని అందుకున్నందుకు థ్యాంక్స్ తెలియజేసుకుంటూ వారిని 2 మాటలు మాట్లాడుతుండగా దినేష్ గారిని కోరుకుంటూ ఉన్నాం. జనవరి 1 రోజున మన సంస్థకి ఎవరు రాలేదని బాధపడుతున్న తరుణంలో 31వ తారీఖు నైట్ చెప్పగానే అర్ధరాత్రి అయినా కేక్ కట్ చేస్తాం, మీరు బాధపడద్దు అంటూ మన సంస్థకు ఇచ్చేసినటువంటి దినేష్ సార్ గారికి ప్రత్యేక ధన్యవాదాలు తెలియజేసుకుంటున్నాం. థ్యాంక్ యూ సో మచ్ సార్. ఇచ్చేసినటువంటి ప్రతి ఒక్కరికి పేరు పేరు నా నమస్కారాలు తెలియజేస్తున్నాను. ఇక్కడికి వచ్చినటువంటి సిఐ గారు అర్ధరాత్రి ఒకరోజు నేను రంగనాయకులపేటకి వెళ్తూ ఉంటే ఆపారు. ఎక్కడికి వెళ్తున్నావు అన్నారు. మేడం అంటే గుర్తున్నారా లేదు, ఆ టైంలో నేను యాక్చువల్గా బ్లాంకెట్స్ డిస్ట్రిబ్యూట్ చేయడానికి వెళ్తున్నాను మేడం. సో అక్కడ చాలా మంది రోడ్ సైడ్ పడుకో ఉన్నారు అని చెప్పాక సరే అమ్మా అని చెప్పి ఇంకా మాట్లాడకుండా మేడం మంచి మనసుతో పంపించేశారు. సో ఆ రోజు మొదలైందండి. సో హైదరాబాద్కి వెళ్ళాను. సో కొన్ని బ్లాంకెట్స్ తీసుకొస్తే బాగుంటుంది, రోడ్ సైడ్ చాలా మంది పడుకో ఉన్నారు, చలికి వణుకుతున్నారు, మనకి ఇల్లు ఉంది, హ్యాపీగా జాబ్ ఉంది, అన్ని చేసుకున్నాం, మరి వీళ్ళ పరిస్థితి ఏంటి అని అనిపించిన రోజు కేవలం 10 దుప్పట్లు తీసుకొచ్చి తిరిగి వెళ్ళిపోతూ ఉంటే కొంతమంది అట్ట ముక్కలు కప్పుకొని మరి పడుకో ఉన్నారు. ఇలాంటి వాళ్ళ జీవితం ఇలా ఉందే, మరి మనమేమో హ్యాపీగా తింటున్నాం, హ్యాపీగా పడుకుంటున్నాం అని చెప్పి చాలా బాధ వేసింది. ఆ రోజు అనిపించి ఒకే ఒక స్పీచ్ 24 hours లో వైరల్ అయింది యూట్యూబ్ లో పెట్టిన తర్వాత. సో మన నెల్లూరులో ఉన్నటువంటి వాళ్ళే కాదు, చుట్టుపక్కల పరిసర ప్రాంతాల వాళ్ళు అందరూ కూడా సో చాలా విరాళాలు ఇచ్చారు. ఆ విరాళాలతో దాదాపు 250 మందికి బ్లాంకెట్స్, అంటే 50 బ్లాంకెట్స్ హైదరాబాద్ లో, 100 బ్లాంకెట్స్ నెల్లూరులో, 100 బ్లాంకెట్స్ చుట్టుపక్కల నెల్లూరు జిల్లా చుట్టుపక్కల పరిసర ప్రాంతాల్లో పంచడం జరిగింది. అదే రోజు ఉమామహేశ్వరి గారు కాల్ చేసి సార్ జనవరి 1 ప్రతి ఇయర్ హ్యాపీగా సెలబ్రేట్ చేసుకుంటాం, ఈవెన్ కేక్ తెచ్చే పరిస్థితి కూడా లేదు సార్, అలా ఉంది అంటే సరే మనం అలా తప్పకుండా వస్తాం, సో మీకు ఏం కావాలి, మీ నీడ్స్ ఏంటి అని చెప్పి ఆ రోజు తెలుసుకున్న తర్వాత అటు జనవరి 1 తర్వాత భోగి రోజు అక్కడి నుంచి స్టార్ట్ అయింది. దీనికి మెయిన్ మాకు సపోర్ట్ చేసినటువంటి యువర్స్ ఫౌండేషన్ వాళ్ళకైతే పేరు పేరున కృతజ్ఞతలు తెలియజేసుకుంటున్నారు. ప్రతి ఒక్కరికి ఒకసారి వాళ్ళందరికీ గట్టిగా మీరు చెప్పండి కొట్టారు. సో అదేవిధంగా మా బంధుమిత్రులు, స్నేహితులు, మా అపార్ట్మెంట్ లో ఉన్నటువంటి వారు ప్రతి ఒక్కరు ఒక టీం వర్క్. సో నా ఒక్కడి వల్ల అయితే కాలేదు, నేను కేవలం ఒక చిన్న స్పీచ్ మాత్రమే ఇచ్చాను. సో ఇది వరకు నేను యాక్ట్ లో యాంకర్ గా వర్క్ చేస్తూ, తర్వాత ఇప్పుడైతే బీకేఆర్ లో యాంకర్ గా వర్క్ చేస్తూ ఉన్నాను. కేవలం ఒకే ఒక స్పీచ్ మనిషి యొక్క మనసు కదిలించే విధంగా 2 మాటలు మాట్లాడాను. దాంతో ఎవరైతే ముందుకొచ్చి ఈ రోజు ఈ యొక్క గొప్ప కార్యం జరగడానికి సహకరించిన ప్రతి ఒక్కరికి హృదయపూర్వకంగా నేనైతే నమస్కారాలు తెలియజేస్తూ మరి ఒకసారి ఇక్కడికి విచ్చేసినటువంటి అతిరథ మహారథులకు, అదేవిధంగా మా ముందున్నటువంటి పెద్దలందరికీ నమస్కారం. థ్యాంక్ యూ.